హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? వెల్కమ్ బ్యాక్ టు విజయ్ రెసిపీస్. ఫ్రెండ్స్, ఈరోజు నేను జలుబు చేసినప్పుడు ఒక మసాలా టీ చేసి చూపిస్తానండి. జలుబు చేసినప్పుడు తీసుకుంటే ఈ మసాలా టీ కొంచెం పని చేస్తుందండి. మనకి చాలా రిలీఫ్గా అనిపిస్తుంది. ఏ విధంగా చేసుకోవాలో ఈ వీడియోలో చూసేద్దాం. కొద్దిగా మిరియాలండి, ఒక 3 లాలిక్కాయలు, ఒక 4 లవంగ మొగ్గలు, కొద్దిగా జీలకర్ర, కొంచెం అల్లం పీసు, 2 దాల్చిన చెక్క ముక్కలు, ఒక 5-6 వాము మొక్కలండి. ఈ వాము మొక్కలతో మసాలా టీ చేస్తే చాలా బాగుంటుంది. చాలా హెల్దీ అండ్ జలుబు వచ్చినప్పుడు చాలా బాగా పనిచేస్తుందండి. ఒకసారి మీరు ట్రై చేయండి. 2 గ్లాసుల వాటర్ వేసుకోవాలి. ఇవన్నీ వేసేసుకుని 2 గ్లాసుల వాటర్ కాస్త 1 గ్లాసు అయ్యేంత వరకు మరిగించాలండి. స్లో ఫ్లేమ్లో మరిగించండి, హై ఫ్లేమ్లో మరిగించొద్దు. స్లో ఫ్లేమ్లో మరిగిస్తే బాగా దిగుతాయి మసాలాలన్నీ, వాటర్లోకి బాగా దిగుతాయండి. ఇందులో మీకు కావాలంటే కొంచెం టీ పొడి కానీ కాఫీ పొడి కానీ వేసుకోవచ్చండి. అలాగే ఇందులో జాగరి మాత్రం మర్చిపోవద్దు. కొంచెం స్వీట్గా ఉంటే పిల్లలు కూడా ఇష్టపడుతూ అవుతారు. వాళ్ళకు కూడా జలుబు వచ్చినప్పుడు పట్టిస్తే జలుబు కూడా తగ్గుతుందండి. చూసారు కదా, ఈ బెల్లాన్ని కూడా వేసేద్దాం. అందులో వేసుకొని బాగా మరగబెడదాం. గ్లాసులో సగం తీసుకుంటే సరిపోతుందండి. ఒక పర్సన్ వచ్చేసి గ్లాసులో సగం మాత్రమే తీసుకోవాలండి. బాగా ఎక్కువ తీసుకుంటే మళ్ళీ హీట్ ఎక్కువ చేస్తుంది. ఎందుకంటే మసాలా టీ కాబట్టి ఎక్కువ తీసుకోకూడదు, సగమే తీసుకోవాలి. ఇలా ట్రై చేసి చూడండి. మీకు జలుబు చేసినప్పుడు తప్పనిసరిగా పనిచేస్తుందండి. చూసారు కదా, నేను కొద్దిగా కాఫీ పొడి వేస్తున్నాను. మీకు ఇష్టమైతే కాఫీ పొడి వేసుకోవచ్చు, అలాగే టీ పొడి కూడా వేసుకోవచ్చండి. ఇప్పుడు మనం వడగట్టేసుకుని గ్లాసులకి ఎంజాయ్ చేయటమేనండి. చూసారు కదా, చాలా ఈజీగా సింపుల్గా ఉంది కదండి. ఒకసారి మీరు కూడా ట్రై చేయండి. మీకు నచ్చినట్లయితే మర్చిపోకుండా సబ్స్క్రైబ్ చేయండి.